Mwtai atai rokno sudu se kiriliya o sikok mangkhorok, je muchungtwi je mantwi sikok mangkhor habwi tongo mwtai nok rogo. Laithanai tangsalni horo Bishalgarh thanani bising khopjak Sidlatila amchaini Kali mwtai nogo sikok haphaimani koktwma. Kwraksalni phungo mwtai rwna hwnwi phaiwi nukphaikha ochai. Yagulo koktwma rohorjakha amchaini lukurokno khobwi councillor tei Bishalgarh thanao. Koktwma manwi thangsugwikha Bishalgarh thanani police. Kami kotormao tabuk salbrumno sikok mangkhor akarmani bai salbaria manwi khwnwi rangchak rikchak khoklaimungni patimung kasawi tongo. Mwtai nok rok sudu se yokliya, mwtai nok rogo bo mokol kai tonijak o sikok mangkhorok. Horbo nailiya, salbo nailiya, je mantwi je muchungtwi kisa sep manma baino khogwi twlang thango rang khobwi rangchakni manwi khwnwi. Belai kheno jwngjalo kwlai tongbaikha lukurok. Tongthai nok da mwrwknai, phal nok da mwrwknai eba mwtai nok da mwrwgwi tonglaisinai. Mwrwgwi bo yokya, khokjagwi tongo manwi khwnwi. Police tongwi bo akarjak sikok mangkhorok hwnwi yasi surjak police ni saka. ঘটনাটা হচ্ছে দাদা, মার মন্দিরের সামনে একটা দান বাক্স আছে। এই বাক্সটার মধ্যে সবাই এসে মারে প্রণাম টমান করে, প্লাস কিছু টাকা খরচা দান করে। তো বাইরে থেকে বাক্সটা দেখা যায়। তো কালকে হঠাৎ করে রাত্র 12টা পর্যন্ত তো আমরা সজাগ হই, বাড়িতে খাওয়া দাওয়া করতেছি, ঘোরাঘুরি করতেছি। তখন সকালবেলা দাদা পূজা দিতে আইছে, গোপাল, তার নাম গোপাল দেবনাথ। পূজা দিতে এসে দেখে কিতা বাক্সটারে চার পাঁচটা দাও দিয়া, কূপ দিয়া কাটতে লিছে। কাটতে অবশ্য আমার মনে হইতাছে কোনো কাঠির ভিতরে আঠাটা লাগাই সেটা টাকাগুলো সবটি বাইর করে লিছে। আর বাক্সটারে পাল্টি করতে পারছে না। কিন্তু গ্রামের ভিতরে যদি এই সমস্ত হয়, তাহলে মানুষ যাইব কই? শ্রদ্ধা থাকবো কার উপরে? কোন এই জিনিসটি তো প্রশাসনেরা বা ভালোভাবে তদন্তভাবে এটা দেখা উচিত। বা আমরা এদিকে আছে এক দুজন এরকম কাজ করে, কিন্তু তারে বারবার ওই ধইরা নিয়ে এক দুদিন পরে ছাইরা দেয়। কে ছেড়ে দেয়? ওই তো থানার থেকে ছাইরা দেয়। তো কিছুক্ষণ আসলো, পুলিশও আয়া চেক করে গেছে, কাউন্সিলর উষারঞ্জন দাস তাইনও আইছে, আরও তিন চারজন আইছিল। এই আর কি পরিস্থিতি। কি নাম এই জায়গাটার? এই জায়গাটার নাম হচ্ছে শীতলটিলা। এই মাঠটার মধ্যে কোনো নেশার কোনো আড্ডা টাড্ডা হয়? না, এই মাঠে কোনো হয় না। হয় মানে ওই পাশে স্কুলের এদিকে সাইডে। স্কুলটা খোলা তো, বাউন্ডারি টাউন্ডারি নাই। পুলিশে কোনো টহলদারি আছে নি রাতে আধারে? পুলিশ তো মাঝে মাঝে আয়, আইলেও ওই 8টা 8টা, 9টা 9টার দিকে আইয়ে। আইয়ে, গাড়ি লইয়া আইয়ে, গাড়ি লইয়া জায়গা আসছে। কি মনে করতেছেন, কয়টার দিকে হইতে পারে চুরিটা? এটা 12টার পর হইছে। 12টার পর। 12টার পর একটু বৃষ্টি টিষ্টি হইছে না, ওই সময় হইছে। এটা আগে থেকে প্ল্যান প্রোগ্রাম করে রাখছে, বা দেখা যায় যে বাইরে থেকে এটা বাইর করা যাইব, নেওয়া যাইব। টাকা টাকা কেমন আছিল? টাকা টাকা তো এটা আইডিয়া করতে পারি না, কিন্তু পূজার পরে তো সবাই, অনেকই মানুষ আইয়ে, নমস্কার করে, দান করে ওইটার ভিতরে। মানে আপনারা এখনো দান বাক্সটা খুলছেন না? না, না। তো আগামী মাসের দিকে নাকি পূজা হইব, কালী পূজা, পাশে ওই দেখেন কালী আছে, তো ওই কালী মন্দির এটা খালি, তখন ঢাললে হইলো আর কি, ঢাইলা টাইলা পূজার ব্যাপারে কিছু খরচ টরচ করলে হইলো, এই আর কি ঘটনাটা। কি নাম আপনার? আমার নাম তপন কুমার দাস। তুমি আছো রান্নাঘরে, তাই সুগন্ধে ভরে। যা খুশি তেমনই খাই, তোমার জাদুর রান্নায়। থাকে শুধু লং তরাই, থাকে শুধু লং তরাই। কত কেজি রান্না হয়, মনটাই করছো জয়। ভালোবেসে বলছি তাই, রান্নায় তোমাকে চাই। চাই শুধু লং তরাই, চাই শুধু লং তরাই। লং তরাই গুঁড়ো মশলা, রান্নায় তোমাকে চাই। চাই শুধু লং তরাই। স্বাদে ভরা ঘিয়ের সুবাস লং তরাই। কি ভালো খেতে! শুদ্ধ ঘিয়ের আবেশ ভরা লং তরাই। অপূর্ব সুগন্ধ। পুষ্টি ভরা ঘিয়ের খাবার, গাওয়া ঘি প্রিয় সবার, লং তরাই। একেই বলে বিশুদ্ধ ঘি। বিশুদ্ধ ঘি, নাম মনে রেখো লং তরাই। লং তরাই ঘি, রোজ খাবারে তোমাকে চাই। লং তরাই, লং তরাই, লং তরাই।